చాలా మందికి ఒక చిన్న డౌట్ ఉంటుంది అనమాట. సో అంటే చాలా మంది రెగ్యులర్గా చేసే పని వేళ్ళు విరుచుకుంటూ ఉండడం, ఏం ఖాళీగా కూర్చున్నా కూడా వేళ్ళు విరిచేస్తూ ఉంటారు అనమాట. చాలా మంది పేరెంట్స్ అయినా అట్లా పిల్లలకి కాలు నొక్కేటప్పుడు కాలి వేళ్ళు చెప్తుంటారు. అండ్ కొంతమంది లెగ్ మసాజ్ చేసేటప్పుడు వేళ్ళని విరుస్తారు వాళ్ళే. సో అది మంచిదా చెడుదా అని అర్థం కాదనమాట. సో మీరు చెప్పండి. మంచిగా చెడు అని తెలియదండి, బట్ దాని నుంచి అయితే హామ్ లేదండి. అవునా? ఏం ప్రాబ్లం లేదండి. రోజుకి ఎన్నిసార్లు నొక్కుకున్నా? అది నేను చెప్పాను కదా ఇంతకు ముందు, అది ఆ ఎయిర్ బబల్ రప్చర్ అవ్వడం వల్ల ఆ సౌండ్ క్రియేట్ చేస్తుంది, అంతేగాని అది ఒక మిస్నామర్ అండి. అంటే మోస్ట్లీ మన పెద్దలు చెయ్యొద్దు అని చెప్తే కన్నా వినరు, కాబట్టి అట్లా చేయడం ద్వారా మీ జాయింట్స్ అరిగిపోతాయని చెప్తే కన్నా వాళ్ళు అది భయంతో వదిలేస్తారనేసి చెప్పింటారు. కాకపోతే అది మిస్నామర్ అండి, మీరు చేసుకోవచ్చు. దాని నుంచి మీ జాయింట్స్ ఫాస్ట్గా అరిగిపోతాయి అన్నది మిస్నామర్ అండ్ ఇట్స్ నాట్ సైంటిఫికలీ ఎవిడెంట్. సూపర్ అండి, అయితే చాలా చాలా ధైర్యాన్ని ఇచ్చారు ఇవాళ మీరు.